మంట మండుతోంది కాలుడి గజ్జల గంట మోగుతోంది పగల పొగల సెగరగిలేను మూడే కాలం వచ్చింది చుక్కలు నెలకు రాలిపోయే వేళ దిక్కులు అన్ని పేలిపోయే వేళ సింగపు నడకల సింగారి రూపాల మృత్యువు వచ్చింది మండే తన కళ్ళు చూసి సూర్యుడే చిన్నబోగ చెలరేగే వేగం చూసి సెలయే అదిరిపోగా తుకలే కోసి కోసి మెత్తుటేళ్లు పారిస్తుంది లోకాలని భయం తోటి పనికిపోగా గాలిలాగా వచ్చరా నిన్ను నరికి పోగులెట్టగొచ్చరా అనామగా కలిసి వచ్చరా నిన్ను మింగి వేయ కాలికొచ్చరా రే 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 విలయ ప్రళయమూర్తి వచ్చింది ఇదే కాంచన మరణ మృదంగమ్మై నిన్ను చీల్చవచ్చే కాంచన చేసిన సబద ముగియు వరకు రప్పలకేది కులుకు కులుకు అదిలిస్తే నిన్నే బెదరు కదిలొస్తే భూమి అదురు కంటి ఎరుపు చూడు చూడు ఆరిపోని సెగలు రేపు ముష్కర ముక్కలు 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 మూడుల గుంటలు ముక్కలు చెక్కలు చిచ్చల కన్ను తెరుచుకున్నది జరుగునిక్కడ అసుర సంహారం పొంగు మిన్న మిన్న అయాడ వందదన్న బుద్ధి కన్నడిக்க பூலகம் ஆழ்வதென்ன முன்னால மக்கையில முன்னூறு கண் இருக்கும் எதிர்காலம் போய் பார்த்தா 700 கண் இருக்கும் சாது குலம் முழுக்க சத்தாங்கமா வணங்கும் மாமன்ன கூட்டம் எல்லாம் பண்டிட்டு காத்திருக்கும் தீராத வினையெல்லாம் திட்டிவிட மாட்டாயே போலிக்க நூறு இருக்கு ஒட்டித்தர மாட்டாயே ஏழேழு லோகங்கள் தேடித்தான் பார்த்தாலும் ஏகாந்த ஓங்காரி உன் போல யாருண்டு கார்மேகம் போல் வாரி தருகின்ற ஸ்ரீதேவி காணிக்கை நான் தர நீ காணாதேதோ